ตีเจ็บแล้วแสนสิอ่อยกะปานด่า ความเว้าหวานจ้อยๆ พอปานไม้ทั่งตา ผญาอีสานมาฝากพี่ตอนน้องคือเก่าเหมือนเดิมครับ ผญาบทนี้ไปสอดคล้องกับสำนวนไทยที่ว่าตบหัวแล้วลูบหลัง ซึ่งก็บ่ค่อยดีเด้ครับ เพราะว่าคนโบราณอีสานนี่สอนให้เฮาเป็นคนจริงใจ ประพฤติปฏิบัติหรือกระทำต่อผู้อื่นด้วยความดีนะครับ วางตนเสมอต้นเสมอปลาย แรกๆ ดีจั่งใด ท่ามกลางและที่สุดก็ต้องดีนำ บ่แม่นแรกๆ ระบายอารมณ์ความรู้สึกด่าเขาว่าเขาประทุษร้ายทางกายและวาจา พอแต่สิได้ผลประโยชน์จั่งมาเว้าดีนำ อันนี้ความรู้สึกที่สูญเสียไปมันบ่มีทางหวนกลับมาได้ ยกตัวอย่างตั้งแต่เป็นเด็กน้อยแม่นบ่ครับ คันพ่อเป็นผู้ด่าหรือฮ้าย แม่ต้องเป็นผู้อ่อย คันแม่เป็นผู้ตีเพื่อสั่งสอน พ่อก็ต้องเป็นผู้อ่อย เพราะว่าความรู้สึกของเด็กน้อยเนี่ยมันก็สิเริ่มบ่ไว้ใจ เพราะว่าเสียใจจากการกระทำของผู้นี้แล้ว แม่นมาอ่อยมาเว้าปานใดก็คือจั่งไม้ทั่งตา คือจั่งผญาเพิ่นว่านั่นล่ะ แต่ว่าเด็กน้อยเนี่ยมันเจ็บแล้วมันลืมง่าย อ่อยคราวเดียวความรู้สึกก็กลับคืนมา แต่ว่าผู้ใหญ่เนี่ยครับ แค้นฝังใจฝังหุ่น เพิ่นก็เลยสอนให้เฮาระมัดระวังเวลาเฮ็ดงาน หรือว่าอยู่ร่วมกับผู้อื่นเนี่ย อย่าเป็นคนที่มักทำร้ายจิตใจผู้อื่น แล้วจั่งมาขอโทษทีหลัง ความรู้สึกมันหายไปแล้ว เพิ่นก็เลยสอนว่าตีเจ็บแล้วแสนสิอ่อยกะปานด่า ความเว้าหวานจ้อยๆ พอปานไม้ทั่งตา ต้องมีการสำรวมทางกายและวาจาเด้อครับ